기침, 이것으로 쉽게 잡을 수 있습니다. 기침이 심한 것은 비관지가 건조하기 때문입니다. 이럴 때는 이 과일이 좋은데요. 바로 목과입니다. 목과에 풍부한 사과산과 주석산, 구연산 등의 유기산은 침과 담즙, 췌장액 등의 소화효소 분비를 촉진합니다. 이를 통해 신진대사를 원활하게 하여 면역력을 높이기에 감기를 예방하는 데도 좋고 기관지 건강에도 탁월한 효과를 냅니다. 실제로 본초 강목에 모과는 담을 삭히고 가래를 먹게 해준다고 적혀있는 만큼 기관지가 좋지 않으신 분들은 모과차를 드시면 큰 효과를 보실 수 있을 겁니다.